มาอีกแล้วครับ หลังจากที่ผู้ใหญ่บ้านฟินแลนด์ถ่ายรูปคู่กับน้ำหอมที่ลาวเป็นพรีเซนเตอร์ ที่น้ำหอมมาเป็นสปอนเซอร์ให้ครับ ลาวก็ถ่ายในโมเมนต์แบบว่าเป็นแบบโอป้านะ เป็นแบบเด็กวัยรุ่นใสๆ แบบคิกขุคิกขุล่ะพี่น้อง เฮ็ดแบบว่าเฮ็ดให้มันมีออร่า เฮ็ดให้เป็นตาของตาซื้อจั่งซี้นะพี่น้อง พวกไอ้กะเลี้ยวกะลาด พวก ปสด พวกเฒ่า เฒ่าทั้งโตทั้งสมองพี่น้องนะ สแต็กหญ้าเป็นอาหารนะ ออกมาแซะครับพี่น้อง ออกมาแซะ แซะผู้ใหญ่บ้าน ว่าผู้ใหญ่บ้านอยากเป็นโอป้านะ อุ๊ย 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 อยากเป็นโอป้า แต่เป็นได้แค่กากากากระเทย ว่าซั่นเด้อพี่น้อง นั่นแหละ พากันมาแซะ พวกหมู่นี้มันมีปมด้อยนะพี่น้อง พวกหมู่นี้มันแบบอยากเอาชนะเขา เขาไม่ได้แคร์เลย ผู้ใหญ่บ้านนี่บ่ได้แคร์เลยคำพวกหมู่นี้ เพราะว่ามื้อหนึ่ง มื้อหนึ่งลาวหาเงินได้เป็นล้านเนาะ คำว่ามื้อหนึ่ง มื้อหนึ่งหาเงินได้เป็นล้านนี่บ่ได้เกินจริงเนี่ย ผู้ใหญ่บ้านฟินแลนด์นี่มื้อหนึ่ง มื้อหนึ่งหาเงินได้หลายล้าน แต่ว่าอันคนมาแซะมื้อหนึ่ง มื้อหนึ่งหาเงินได้จักบาทนะ มื้อละ 300-400 ได้บ่ ข้อยไปเบิ่งสภาพแล้วพี่น้อง ข้อยกดเข้าไปในโปรไฟล์แล้ว เบิ่งสภาพแล้ว มื้อหนึ่ง มื้อหนึ่งเนี่ย ได้ส่ำค่าแรงขั้นต่ำนั่นล่ะพี่น้อง แต่ว่าไปดูถูกคนที่หาเงินได้มื้อหนึ่ง ได้เงินเป็นมื้อละเป็นล้านล้าน มื้อละเป็นล้าน 2 ล้าน 3 ล้าน 5 ล้าน 10 ล้านจั่งซี้ ไปดูถูกเขาจั่งซี้นะพี่น้อง แทนที่สิชื่นชมเขา เพราะว่าตัวเองทำไม่ได้เหมือนเขา ตัวเองได้แค่ค่าแรงขั้นต่ำนะ ทำงานได้ค่าแรงขั้นต่ำนะ แล้วก็ต้องชื่นชมว่าเขาเก่ง แบบนี้ มาดูถูกเขา แซะว่าเขาอยากเป็นโอป้า เป็นได้แค่เป็นกระเทย กระเทยละผิดพ่อมึงติ กระเทยละผิดแม่มึงติ กูถามแน่ คนในประเทศไทยเป็นกระเทยจักคน กูถามแน่ เนี่ย สูคือบูลลี่คนอื่นแท้ สูคือยังเอาสันดานอีไอ้ง่างมาใส่แท้ เอาสันดานบักงั่งมาใส่แท้ สูนี่ เนี่ย คนคือกันตั๋ว สูจั่งไรฮาดคือกัน ฮะ มึงก็เบิ่งดู คนเขามันหล่อหุ่นดีเนาะ แม่นบ่พี่น้อง เป็นโอป้าสบายสบายเลย เป็นเคป๊อปสบายสบาย เป็นแบบไอ้เจป๊อปแบบสบายสบาย เป็นแบบไอ้ตาตี๋ เป็นตี๋แบบจีนแบบสบายสบาย พี่น้อง บ่คือบางคนดอก เฮ็ดเอฟเฟกต์อยู่คือซ้ำเข้าหมานี่ แม่นบ่ บักงั่งของสูน่ะเป็นอิหยัง บักงั่งในตัวนิทานของกูนี่ เป็นอิหยังของสูน่ะ เป็นอิหยังนอกจากเศร้าก่อนน่ะ เฮ็ดเอฟเฟกต์อยู่เป็นคือจั่งซ้ำเข้าหมานี่แหม บูบี้บูบี้จั่งใดบุนี่ เบิ่งบ่เจริญหูบ่เจริญตา ยามยิ้มว่าซั่น ไง เห็นแต่แข้วข้างเทิงน่ะพี่น้อง เฮ็ดแซกๆอยู่ นี่มีศพข้างล่างนี่หุบเข้าไป แล้วเฮ็ดแข้วข้างเทิงคือจั่งหมาบักปุกกี้นี่ คือจั่งหมาบักกี้นี่ เฮ็ดแข้วแก๊กแซกอยู่น่ะ เอ้ย นี่ไงพวกมึงเนี่ยนะ ไม่ได้หันไปมองตัวพวกมึงเอง ตัวพวกมึงว่ามันเป็นยังไง แต่ละคนแต่ละคนเนี่ย มองว่าเขาเป็นอย่างนั้นเป็นอย่างนี้ พอเขาหล่อเขามีออร่าขึ้นมา เขาหล่อเขาใสนะ ดูดี มีชาติตระกูลขึ้นมา หุ่นดีนะ ทั้งหล่อทั้งหุ่นดี ทั้งรวยน่ะ อิจฉาเขาติ ของสูเฮ็ดบ่ได้คือเขา อ้วนอึพืออึพืออึพือขึ้น มีแต่สแต็กแล้วก็แดกแล้วก็นอน อีกทางหนึ่งเขาเฮ็ดงาน เขาหาเงิน เฮ็ดงานหาเงิน เงิน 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 ขยับ ขยับหาเงิน ของสูแม่นหยัง เนี่ย ถามเนี่ย ของสูแม่นหยัง สแต็กนอน ทำเป็นแอ๊บแมน ไปเตะตะกร้อ ไปเตะบอล ไปจั่งซั้นบ่ ทำเป็นไปซ้อมใส่กระสอบทราย ตุ๊บตับ ตุ๊บตับ จั่งซั้นติ โอ้ย ระยะทางน่ะ อีกยาวไกลอยู่จาน ใจเย็นๆ ใจเย็นๆ หนทางอะนะ เดี๋ยวสูก็สิฮู้ว่าหยังเป็นหยัง สูบ่ต้องมาบอกดอก บ่ต้องมาบอกให้ตู่ดอก ว่าสิเป็นจั่งซั้น ว่าสิเป็นจั่งซี้ บอกให้สูเองโลด ว่าให้สูสิเป็นจั่งใด เบิ่งกันไปโดนๆ โลดนะ กูละเงิดคัก เขานี่นะ เขานี่จนได้ไป ประเทศนอกแล้ว ไปแสดงประเทศนอก ล่าสุดก็วีซ่าผ่านเบิดแล้วนะ ล่าสุดก็วีซ่าผ่าน บ่ฮู้ว่าผู้ใดบ่ทันได้ผ่านแหน่ แต่ว่าที่แน่ๆ ผ่านเกือบเบิดแล้ว วีซ่าน่ะ ไปแสดงอยู่ประเทศนอก ไปร้องเพลงอยู่ประเทศนอก ของสูเป็นจั่งใดเนี่ย ไปในฐานะนักท่องเที่ยว บิสเนสเป็นจั่งซั้นติ อันนี้เขาเฮ็ดวีซ่าเวิร์กเพอร์มิตไปแบบถูกต้อง ร้องเพลงแบบถูกต้อง เบิ่งดู สปอนเซอร์ไหลเข้า ไหลเข้า นะ ของสูสปอนเซอร์ไหลเข้าบ่ ไหลออก ไปขอให้ผู้ใดมาเป็นสปอนเซอร์ เขาก็บ่สิอ่อน เขาก็บ่ได้สนใจของสูน่ะ เขาเหลียวเห็นเขา เอี้ย เอี้ย จั่งซี้บ่ นะ หยีหน้าหยีตาใส่น่ะ เฮ็ดทรงผมคือเขาเบิ่งกันน่ะ เฮ็ดโอป้าน่ารักน่ารักคือเขาเบิ่งกันน่ะ เฮ็ดเป็นบ่ ฮอดแต่เฮ็ดบ่เป็น แม่นบ่ล่ะ เฮ็ดจั่งใดก็เฮ็ดบ่เป็น เพราะอะไรถึงทำไม่เป็น ก็เพราะว่าชาติตระกูลมันไม่ได้ไง ความรู้ความสามารถมันไม่ได้ไง หุ่นเหินก็ไม่ได้ หน้าตาก็ไม่ได้ไง ทำไม่ได้เหมือนเขา แต่พากันมาแซะกระแนะกระแหนไง คนของพวกมึงยังทำไม่ได้เลย แต่คนของพวกกูทำได้นะเว้ย นะ แม่นบ่พี่น้อง นะ เอาให้ของพวกสูน่ะ ไปอุดหนุนของพวกสู มัน อันนี้นะไป เขาเอาได้มาขายก็พากันไปอุดหนุนเนี่ย มันรอแต่เงินไอ้เกษียณ เงินผู้เฒ่าอยู่นี่ กูละงึดคัก สมองสูนี่มีได้ส่ำนี้อีหลีเนาะ เฮ้ย กูอยากด่าคักกว่านี้อยู่ คันกูบ่ย้านติดเหลืองติดแดงนี่ บ่ต้องไปนั่งอิจฉาเขาดอก พัฒนาตัวเจ้าของเอง บอกคนของสูไปลดหุ่น อย่าเฮ็ดตัวอึ้งพึ่ง คือจั่งซามข้าวหมานี่ กูสิบอกให้ อีกคนหนึ่งก็เหี่ยวเตบเสบอยู่หั่นน่ะ แล้วก็พากันมาดันทุรังว่าเจ้าของจั่งซั้นว่าจั่งซี้ โอ้ เดี๋ยว ใจเย็นๆ จ้า นะ รวยได้ก็จนได้ เขาถึงบอกไง อย่าชะล่าใจนะ ถึงวันที่มันแบบว่า ถึงวันนั้นจริงๆ เดี๋ยวก็จะรู้ว่าอะไรเป็นอะไร แม่นบ่พี่น้อง นะ ชาตินี้นำบ่ทัน ชาติหน้ามันก็นำทันได้อยู่ดอก กรรมมันน่ะ ลงทุนกับตัวเอง ลงทุนทำเลวทำอะไรไว้น่ะ มันก็มา ลงทุนทำความดีไว้มันก็มา ทำสิ่งไหนก็ได้สิ่งนั้น ไม่มีขาดทุนหรอก ทำเลวก็ได้ทุนความเลวไป ทำความดีก็ได้ทุนความดีไป แล้วแต่จะได้รับผลกรรมแบบไหน ได้รับผลแบบไหนแค่นั้นแหละ แม่นบ่ครับพี่น้อง เอ้ย อิจฉาเขาไปเบิดเนาะ ปอบสู กูละงึดหลาย